함께 해주시겠습니다. 무대로 모시겠습니다. 여러분 뜨거운 박수 부탁드립니다. Y así pasan los días y yo desesperado y tú contestando quizás estás perdiendo el tiempo pensando por lo que más tú quieras. ¿Hasta cuándo? Y así pasan los días y yo desesperado y tú contestando quizás 내 식사가 끝내주면 셰프님들이 굉장히 곤란해합니다. 그래서 저희가 곡을 한 곡 했습니다. 새 곡과 들려드리도록 하겠습니다. Y así pasan los días y yo desesperado y tú contestando quizás estás perdiendo el tiempo pensando por lo que más tú quieras. ¿Hasta cuándo? Estás perdiendo el tiempo pensando por lo que más tú quieras. ¿Hasta cuándo? Y así pasan los días y yo desesperado y tú contestando quizás 네, 계속해서 봉사학번 논문 권성준 논문입니다. 안녕하십니까. 저는 영남대학교 봉사학번 상학과 권성준입니다. 네, 제가 불러드린 노래는 오페라 카르멘에 나오는 투사의 노래입니다. 여러분, 스페인에서는 투 경기 때 멋진 모습을 보이면 올레! 하고 외칩니다. 여러분들 오늘 당선된 여러분들을 위해 축하하는 마음을 담아서 함께 올레 하시면 음식이 더 맛있게 드실 수 있을 것 같습니다. 제가 하나, 둘, 셋 하면 축하하는 마음을 담아서 올레! 해보겠습니다. 하나, 둘, 셋, 올레! 이래서 서 잡을 수 있겠습니까? 한 번 더. 하나, 둘, 셋, 올레! 하나, 둘, 셋, 올레!
많지 않죠? 팬텀 싱어 2의 대구 바바리 배너로 본선 파이널에 올라갔던 우리 권성준 동문 다시 한번 박수 부탁드립니다. 네, 제가 이현 교수님의 제자입니다. 이렇게 교수님과 함께 같은 무대 서하는 게 너무 영광이고 오늘 좋은 무대 하도록 하겠습니다. 네, 내년이면 저희 영남대학교 80주년 개교 기념 성대한 행사를 준비를 하고 있습니다. 저는 문화예술분과로 활동하고 있는데요. 지난번에 저희 총동창회 우리 회장님께서 말씀을 조청을 해주셨지만 다음 달부터 저를 초청하시는 동문들께는 제가 무료로 출연을 약속을 드리고요. 다음 달입니다. 그리고 그분들은 반드시 기록을 해놨다가 후원금을 제가 액수를 보도록 하겠습니다. 네, 그렇지만 제가 무료로 우리 동문들을 위해서 모이는 장소는 언제든지 달려가겠다는 약속을 드리면서요. 저희가 마지막 함께 부를 노래는 우정의 노래입니다. 소개 부탁할까요? 네, 우정의 노래 사랑을 위하여 미래를 위하여 우리 함께 외치면서 함께 나아가는 그런 우리 영남대 동문이 되셨으면 좋겠습니다. 네, 같이 건배하셔도 좋겠습니다.